컴퓨터 앞에 작은 컴퓨터를 올려놓으면 귀여울 것 같아 레트로 컴퓨터 클리커를 만들어봤습니다. 키캡 상단이 1.5mm가 채 되지 않는데 다행히 잘 나왔네요. 하지만 자석이 들어간 본체의 무게는 9g인데 비해 똥은 15g이라 필라멘트가 아깝더라고요. 키보드는 조립할 자신이 없어서 멀티컬러로 출력했지만 나머지 파츠들은 필라멘트 낭비를 줄이기 위해 분할 출력했습니다. 그리고 전원은 필라멘트 짜투리를 플라이어로 눌러서 사용했습니다. 요즘 FDM 성능이 레진 프린터 수준은 아니지만 단순 사각형 같은 것은 1.5mm까지 출력이 가능하더라고요. 프레임과 브라운관은 밝기가 다른 회색 필라멘트를 사용해 레진 처리를 해줬습니다. 그리고 조립해주면 레트로 컴퓨터 클리커 완성입니다. 데스크탑 소품이나 가방에 키링으로 달아도 예쁘지만 스탠드 위에 올려놓으니 전선 위에 참새 같아서 꽤 귀여워 보이더라고요.